హలో ఫ్రెండ్స్, మేము మా అమ్మమ్మ వాళ్ళ ఇంటికి అయితే వచ్చాము. ఇది మా అమ్మమ్మ వాళ్ళ ఇంటి ముందు ఉండే గార్డెన్లో ఇక్కడ సన్నజాజి చెట్టు, తమలపాకు చెట్టు, బ్లూ కలర్ శంఖం పూలు అండ్ వైట్ శంఖం పూలు చెట్టు అయితే ఉంది. దానిమ్మ చెట్టు కూడా ఉంది. జామ చెట్టు, బ్రహ్మకమలం, పారిజాతం పూల చెట్టు దగ్గర ఉన్న ప్లేస్లో అయితే ఇప్పుడైతే బొప్పాయి చెట్టు అయితే పెట్టారు. మేము చిన్నప్పుడు అయితే మల్లెపూల చెట్టు కూడా ఉండేది అండ్ అరటి చెట్టు కూడా ఉండేది. ఇంటికి ఎదురు బావి అయితే ఉండేది. ఆ ప్లేస్లో అయితే అరటి చెట్టు అయితే ఉండేది అండ్ రెడ్ కలర్ జామ పండ్లు ఉంటాయి కదా, ఆ చెట్టు కూడా ఉండేది. ఇంకా తెల్ల వంకాయల చెట్టు కూడా ఉంది. పచ్చని మొక్కలు మన జీవితంలో ఎన్నో రకాలుగా ఉపయోగపడతాయి. అవి మనకు స్వచ్ఛమైన గాలిని అందిస్తాయి, మన చుట్టూ ఉన్న వాతావరణాన్ని ఆహ్లాదకరంగా మారుస్తాయి మరియు మన ఆరోగ్యానికి ఎంతో మేలు చేస్తాయి. పచ్చని మొక్కలు వల్ల మనకి ఆక్సిజన్ విడుదల చేస్తాయి. మొక్కలు గాలిలో ఉన్న హానికరమైన వాయువులను, ధూళిని గ్రహించి వాతావరణాన్ని శుభ్రపరుస్తాయి. మొక్కలు ఇంటి చుట్టూ ఉంటే మన మనసుకు ప్రశాంతత చేకూరుతుంది అండ్ ఒత్తిడి కూడా తగ్గుతుంది. మొక్కలు మనకు ఆహారం మరియు ఔషధాలను అందిస్తాయి. అంతేకాక మొక్కలు ఇంటిని, పరిసరాలను అందంగా మారుస్తాయి. తులసి మొక్క కూడా మన ఇంటి ముందు ఉండడం వల్ల మన ఇంట్లో లక్ష్మీదేవి అయితే కొలువై ఉంటుంది. బ్రహ్మకమలం చెట్టు కూడా ఒక పవిత్రమైన పుష్పం కదా. ఇది బ్రహ్మదేవునికి సంబంధించింది. ఇది శివుణ్ణి పూజించడానికి ఉపయోగిస్తారు అండ్ ఈ పువ్వు వచ్చేసి 1 yearలో ఒక్కసారి పూస్తుందన్నమాట. అండ్ ఇది ఎక్కువ శాతం రాత్రిపూట అయితే పూస్తుంది అండ్ మార్నింగ్ టైంలో అయితే పూయదంట ఎక్కువ శాతం. అండ్ బొప్పాయి చెట్టు వల్ల కూడా మనకి ఎన్నో లాభాలు అయితే ఉన్నాయి. బొప్పాయి పండు తినడం వల్ల కూడా మనకి ప్లేట్లెట్స్ అయితే మనకి చాలా త్వరగా అయితే గ్రో అయితే అవుతాయి. చూశారు కదా మా అమ్మమ్మ వాళ్ళ ఇంటి ముందు గార్డెన్ అయితే ఇలా అయితే ఉంది. మనకి ఉన్న చిన్న ప్లేస్లో అయినా ఎన్నో మొక్కలు అయితే ఈ విధంగా అయితే పెంచుకోవచ్చు. ఎలాంటి ఎరువులు వేయకుండా ఇలా సహజమైన పండ్లను కూడా మనకి అందిస్తాయి ఈ చెట్లను పెంచుకోవడం వల్ల. ఈ వీడియో కనుక మీకు నచ్చితే ఒక చిన్న లైక్ చేసి మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ మరిన్ని వీడియోల కోసం మన ఛానల్ చూస్తూ ఉండండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్. అంటిల్ దెన్ స్టే ట్యూన్ గాయ్స్.